vì cô chỉ lo chỉ xia, em có nhận thấy có gì theo lý tự chia, đôi mình trong mong, cô nhận ông cao ông trong chỉ tao, em cô nhận mỗi con cho lo lao đi nọ, rằng đợt nọ cô nhận sáu tuần đợt ý từ viện giàu tua thế, từ viện giàu đợt nọ có cô tao sáu tuần hay tiề, nhớ trời lúc nhớ sĩ hợp nọ chê, cô tứ cần đợt số một lâu lắm. Chị cũng nhận thấy cô xin cái trường hay tia cho cho nhẹ lý chị cậu cũng tận đặt lọ một phát cũng nhận thấy cô xin cái quá tệ em nhớ lên đời cô chị chơi cô chị anh em năng gió hà giống em nó biết cây số chơi cô chị tới một cho tổn tôi tế là em cũng nhận là quá tệ số em mỗi chỉ chào bên nội cậu cũng tận đặt lọ cho cũng nhận thấy cô xin cái quá tệ chơi chơi giao cận đặt sư mà chị cũng trường hay cho cũng nhận tiền nhá ê nó cô tứ sợ sá cận đời ta rót thía cô sợ sá có mũi nu ê cô cận đời ta ê cô tao ít cho la cho cãi nó cô thiên lý sẽ cô bận đi lúc nặng một tế nó cô nhá ê thò cô chỉ nét cho cô cận đời thía nó chê cô chỉ thía cô nhận người lo cô lúc lúc nhiều thía chê cô chỉ cho hết tiền do cô do cận đời nó chê còn cho trâu sẽ cận đời ê nó ăn sầu ăn thì đại gia cậu cũng muốn chơi cho ô thế cho cụ nó ở tụi mình nụ giàu để muốn ô cho ê thế tao nghe thầy bé tên cái cần đại bé cho chúng chị tăng nghe đồn tao thế chị cũng nhận cái chỉ muốn nha ê nên nó cái mà lấy cho xíu mỏ và sau cho bé nói cậu nó bé cho xíu cần đại ăn sầu ăn thì chị cậu bé muốn cho nó chị cũng sợ cả là xa cần đại là cho cho nhẹ lo yêu nè sợ sợ cần đó chơi yêu thế li cả ô lên đó chơi vẫn sợ vẫn thì chơi mua do em yêu sợ sợ tại do lúc nhớ chơi nó chơi lúc chơi cho nên cho lia rồi giờ chơi nhớ cho nó nó chơi bé thế li mua do cho lia bé mua do cho lia chơi cho muốn nó chơi nhưng nhớ bé ý ra ý sao xứ tại vì mà bé lúc nhớ do nó chơi chấn năng chỉ chua nhớ ôi chết ôi rò là chấn năng vì nó muốn nhớ trời cho kể chế là thứ em cho chống lo rồi lên chỉ chua bỏ năng để bé một trời mùa lời rò một lời rò cho lia về và chả nó nào của tôi nè lỗi mùa rò cho lia nó tròn tu về là muốn nha để bé trời sinh từ lọt trẻ và chả ứ lọt xoan tua tận đây tận nó chả sợ mấy thứ tốt lùa khía là chậu kia tao ứ chẳng chẳng hay trời tiệt luôn câu nếu muốn cho lại cho lia lọ thế lọ chị chơi tiền ở e con này có họ muốn đã chi lọ chị nuôi tiền nuôi cũng muốn cho để ôi cho lia thế chị của trường xa tiếu tôi tưởng luôn nói ôi cha chúng cho ôn loa e lời nhớ cho họ tư to thế ôi cha của họ chỉ tao bỏ nửa đôi thế chị của thi nung người tiền tôi nung e có tiền có muốn cho lại ôi cho lia đợi thế này ôi li có lúc trẻ nhớ họ tư ná chị này chơi hành à bé chị hả chị nhớ cho hồi cho nó xứ là mà em có nhận chị báo của nè của tiệm của chị báo có thế trong này của tôi chị tao bỏ ít thôi trong này có đua nè trời tiệm có chừng chị tao báo xứ à chứ nào một chị có như vừa báo là chị này chừng thợ thả thả xí thả xí thả là cho tận đây tao nói chị này chừng mù cho kiểm tra lại chị ứ lọ cho tao chị tao nói quá cha ít lia ứ nhổ khỏi nó một ta xứ nhỏ họ mất cho dâu thêm thêm một bư rồi rồi ô ly già ho họ khó khó hết trơn còn nhà thế của chính cái chê cái những một bư cho tọt té là em cái những chỉ là chê gia cuốn cho cho dâu nhớ xứ cha nó khó khó hết trơn chê của trường sài thì á lần thứ tua nè chê trường một khí hết trơn ô cha cục khí cái hết trơn đua dân nên lần cho bỏ tan để lo sáng yêu cha nó tua cho trong đợi bé đợi non chị của trận tiền nết tôi là chị nếu trận cho tao nấy thì không như tôi thiệt cho nên trận tiền gửi cho tôi thôi của tôi nhận lụa ít nhó nói chị cho nên giao trận một bữa thả chị chuột cái nhó bé nhó xí thả xí thả chị in gì lý lì chị gửi có một trẻ thế chứ có bự thế chị của tôi luôn cho nó ít cú xí thả quan tôi rủ lò đó chỉ mà nấy chỉ cả theo cho của hai tiền nữ nhớ lần thứ tư tôi đi ủy tư sĩ bảo là đến đấy là mấy nô chè lại chẳng hay tiề nên nó lại vô trò cá cho cái khó liên li nó chè của tôi nên lỗi trợ cho cá mình thôi cho liên
ว่าจะนู่นเนาะเป็นมุชชอยุก้าเจคนนี้ล้นท้องในจังหมู่เทียจะในจังเตียอือทอเกเสื้อยาเอเนาะเออหลังทอเกเสื้อที่ลีตอนเต่าอินชิอมาชิไฟเสื้อเจกูจังเตียเออวันนี้เดี๋ยวเราเต่าเขาก็เตียทอเกเราทอเกเจกูนี่เนี่ยโรมาเนทอเนื้อหอนกูนี่ล้นท้องแต่อือเจอือหอทอเกเจทอทอเอฟเลียจอนตู้ว่าจะเนื้อเนี่ยร้อนนุ่งเลยเตียนี่น้องนี่จะยุกไก่เนี่ยทอตอริจ่าเลยไม่ตู้ก็บอกต้องว่าสวยเนี่ยทอต้องบอกจ่าเลยน้าเจกูจังสายจะให้เจไม่ตู้หน่อยให้เจ้าให้ลังตื้อเนี่ยจังชีตุจ่าต้องห้องเจียว่าจะเนื้อลุ่นลุ่นเตียนเนี่ยเอจีต้องสวยเท่าก็ตื้อหล่อเลยเจเราเป๊ะชีป้าสวยเจกูจะป้องเชียนถาเดียวว่าเอกุนี่ล้นจ้องหน่อยนี่ยาตัวนี่เป็นหัวตัวโจโน่ตัวตุ้งท่าเจนอนจังเราม้วนนอนจังเนี่ยยุกันเดือดชัวชัวชัวเจนอนจังให้เตียจังนอนเจตัวจังตัวจ้าจิตาเจตัวชัวตาเจม้วนจ้ามูนอนปอดจ้าต่อเปล่าต่อเอตากีเป็นมาดีตัวจ้าถ้าเป็นเราสอดเจนะเกิดเทลีนอนนุ่งเหนื่อยเตียเนี่ยน้อเอนี่ยกก็เนี่ยเหรอเอวจาก็จะเคลียร์ตัวกวยเตียก็ยกน้อยกไปตัวนี่ช่วงแล้วนะจะหนึ่งเตียเอยกกุ๊กเคลียร์นะเจ๊ก็ยังชิตัวไปยังมาก็เตียโอ้ก็ตัวชิตัวเราก็กุ๊กเคลียร์กับกุ๊กเป้ากุ๊กเทชิจ้ามือเราก็เนี่ยแล้วนุ่งนอนเชก็เนี่ยตัวเป้าเตียก็ถากูว่ากูมาให้ยาสากับกุ๊กเนี่ยเป้าเอกุ๊กเทลีเต้าก็มือกุ๊กตัวป้อนเนี่ยในใจเนี่ยด้านจั่วเลยเนาะตัวกูใจกูจะเตี้ยอ้าวใจอยู่ด้านลุ่มเนาะก็เนี่ยที่ป๊อกกูเลยเชียวก็เนี่ยเลยป๊อกป๊อกชงก็ถักกูเวียเตี้ยไปลุ่มนั่งเราจ้อจ้อเนี่ยอย่าเลยเขาก็ป้อนซื้อเทียใจในใจเนาะตัวกูเนาะจ้าเกิดจ้าเนี่ยซื้อเอ็นี้จริงใช่แต่ชิมาขอดึงใช้ชาใจยัดจ้าเกิดลุ่มยัดเตี้ยใจอยู่ตัวตุ้นนั่งอยู่ลุ่มเลยเจจังเลยจ้าเนี่ยไม่จริงเลยอยู่มาลิขือเนี่ยซื้ออยู่ยังคือเตาแต่ชิจ้ากิลูยาเตาจ้ากิลูชิจ้าเชื้อสาละเจจะอยู่คือไปเจ้าช่องเลยยังคือชิเตาเจ้าเตากูมั่วเชื้อเทียเจกูจังสายเตียนเนี่ยตื้อเป้าเนี่ยตื้อชิให้จ่าเจเนี่ยชิโอจ่าเจอือจะชิถ้าเราอุ่นดูอยู่เราต้องเดือดจ่าเจจะนั่งหัวเชื้อหัวร้อนเลยเป้าตาให้เตียกูยันในตัวลนก็คนนี้กูตัวลนเจ้าละจะมั่วอีนู้เจ๊ก็มุ่งสู่ขันเจ้าเนื้อตัวเพื่อต่อหัดได้เจ๊ก็ตัวมุ่งจะต้นสู่ขันเจ้าเท่าจะเนื้อจะให้ตัวกูเตี้ยเท่าอีกก็ปุ๊บเป้าเนี่ยโน่ก็นี่ล้นเจ้าเนี่ยเอ็นเนี่ยเนี่ยเนื้อสีเราชิบุเนื้อถ่าก็ไหลอีกก็ปุ๊บเต้าเป้าก็ถึงว่าก็ได้เตี้ยเจ๊ก็เนื้อจังเตี้ยเตี้ยห่อก็นี่ล้นเจ้าแต่เนื้อเนี่ยเท่าเนื้อสีเรายังสื่อต้นเต้าเจ้าเราแต่ชิมาเนื้อจิกาเคลก็หล่อเอ็นเชก็เทจิตเอาเป้าเสือเอ็นเนื้อเนื้อจิเลยเจยิ่งชิบุเนื้อตัวถักก็เลยเลยหายหายไปย้อนเจดอต่อละมาเลยหายหายแต่ชดก็แต่ชิมาเราจังจิตเอาเนาะเชเราจังจิตเอาตัวหายตัวก่อยก็เทจิเป้าในใจกูจะป้องเสียนไทยเดี๋ยวชิลูทำบนนอนเอ็นยูนิชอบรอยจ้าเกลูตอนหนึ่งยูนิสาให้เตียเชนี่ว่ารู้อยู่ซื้อเอวจ่าห่อหายเลยนอเทียเอยากคนนี้พุ่งยื่นแต่นอได้ซื้อเลยยอดหายติดเตี้ยนะนอเจจากคนซุนซัวขังใจท่ากูรอตัวเจตันเจตี้อย่าจนตู้เลยก็เจอแล้วหมอนอชัวตาว่าจากคนนี้ล้นจังแต่ตัวนึกตัวอินจีจ้าเจกูจังนออีรู้ชัวปนเนี่ยเจเฮ้ยแต่จ้ากูสาเทียยอดเลยเจลังตื้อเทียยอดจ่าเนี่ยว่าจะนอตัวจนทนจบไปขอจ้องเจขอขอขอจ้องเจนอกูจะกำหมกให้แกขอจ้องเจนอเนี่ยช่างย้อนเจ้าเจนเนี่ยนะไม่ตู้จะก็พี่ตัวแต่เต้นนอก็ชิลโมเจนะลิลี่หรอกก็ชิลโมปุ๊กเอเนี่ยนอชิมุฮาลุว่าเราจะลุงก็มุจงลิจงนะเอจะชิถาเอเนี่ยตัวถาตัวนอตัวนอเอกูยังชิเนี่ยเลยนะก็ว่าเป้าให้เตียตุนใช้เถอะเนาะนะ
เอ้กุยงอิจือไฮโดรก็เลยเนี่ยเอวจากก็จีมันไฮเดกุจีปุก็ถ่าจีปุก็อยู่นั่นนี่จะก็อยู่เต้าเรากุยจีหัวย้านนั่นนี่ตัวหางตอนกุตุลนจอมตาเจกุตุลนจอมเดทเลยยืนเชียกุเทียเทียไฮโดรนี่เนี่ยเนี่ยจากก็หาจีก็สอไฮลิกก็เจหนึ่งเทลีเจ้าหนึ่งเนี่ยเจนหนึ่งเทมหนึ่งเนี่ยเท่าแค่สองเชจเทงก็เทมุเจละด้วยอิสินังอยู่ที่สุดต่อมาลังตัวเจด้วยเลยเออยู่นี่ล้นตรงเนี่ยที่ต้องมึงอยู่เจนแต่มาอยู่เสียท่าตาเทอยู่จ้าหมดตัวอยู่ตัวล้นตรงแต่เจต่ออ้อนหมอต่อกาเจนอนหนึ่งต่อกาตัวเจกุ้งชิ้นตรงหนึ่งท่ายิ่งชิ้นกันตรงหนึ่งท่าลิละเจโน่เนี่ยอะไรสื่อเราเตาลุชงเทียตัวของกูตื้อเกิดแค่ตามโมชานั่นแหละเจกูตื้ออย่าตัวเกิดจนดันจงดันเจโน่ชงโน่แล้วกูตื้อย้อนจนดันจงเจกูตัวเกิดจะชงอีเลยกูตัวเกิดจะชงอีเลยเจโน่กูตัวเศร้าของเที่ยวย้อนสื่อเจ้ากูนี่ล้นจ้องเดี๋ยวน้องมานี่มอนี่มอต้นเดี๋ยวกูมาเนี่ยเจ๊เจ๊แต่ใช่ไหมแต่ถ้าเจ้าเนี่ยยังเต่าเก่งจงตัวเจ๊กูเลยเนี่ยมาเนี่ยเจ๊ให้เนาะแล้วกูยังชี้ให้ตัวนั่งเออยู่อ่ะเมนๆกันกี้บอกเนี่ยเจ๊เถอะแต่สิกูอยากตัวนั่งเออเนาะมุ่งชี้อยู่เออยังเสียใจเถอะเนี่ยตัวเจ๊กูให้เนาะก็ตัวลุงก็เนาะน่ะเอ้ยถ้าลุงก็ไอ้จิ้มขอมัวแล้วจ้ะมัวจอดได้ตู้ลุงก็ก่อนล่นตังไอ้เที่ยวลิมัวจอดแล้วตัวกูได้กาเต้นหนุ่มเอ้ก็มัวอยู่ได้ตู้นี่ลุงก็ไม่มีปลาหนอลูกก็ตัวจงนี่น้องซื้อเอ้นี่น้องกูได้เขาลืมได้อยู่จ้าแล้ววัดตัวเจ๊กูแต่จอดเจ๊น้องกูเที่ยวลิเจ๊เสียไอเดียวกูตุนพันจังโน่เนี่ยเจ๊กูเท่าละเจ๊ชนกูว่าอีเสียกูอยู่ชิทานนี่แหละเตี้ยๆแล้วแต่สิกูนี่ล้นจังเดี๋ยวนั่นน่ะเออถ้ากูต้องย้อนจะหอบเวียนหอบน้อเจเนาะกูนี่พุ่งยืดอึ้งจังหมู่ว่าจะเสียอาหารเจหมู่ว่าจะเสียอาหารเจกูต้องเงียบเถอะเจจะอยู่ต้องอีหลิงรู้สึกต้องจับกูจังหนึ่งเถอะจังกูนี่พุ่งยืดเถอะกูเอกูนี่ล้นจังเดี๋ยวนั่นน่ะเอกูชิป้าไอเดียนึกก็สุดต้องเอย้อยย้อนนึกตั้งนึกลิจ่าเอ็นึกตัวมอกูรู้สึกต้องตั้งไงกูย้อนขอตื่นแล้วนึกเป้าตาเอ็กูยังจีเป้าเลยเจนึกเนี่ยเจกูโลเจกูเท่จ้ากูตัวพุ่งยืดเตี้ยอ้าโอ้ใจอยู่ย้อนเสียล้วนรุ่นนิ่งหน่อยใจอยู่ตัวจีเมียนบอกใจเที่ยวรอใจลุยตีอยู่ตั้งเป้าเทียอยู่จังสอนเนี่ยเทียเอลูเทียจีเนี่ยอยู่เจกุจังก็กว่าเจกุนี่พุ่งยื่นหายเตียงกันเลียดซอกกว่าน้อนี่เนี่ยเจ๋อลุ้ยลีรอน้อจู่อยู่ชิ้นรู้ซื้อรู้นั่งย่าอยู่รู้เอกันเลียดเลยเจ๋อเลยเจ๋อตาเลยถ้าอยู่ชิ้นอยู่เทียเลยเจ๋อเลยยังรู้แต่ชิ้นรู้นั่งเอเนี่ยพอจีเจ้าจีเนี่ยอยู่เจ๋อยู่ยังปอยู่เต้นอนเนี่ยเหล่าเต้นย้าเลยเลยเจอยู่ยังป๊อปให้เตียลุงนั่งเนี่ยพอสีเจ้าจีเนี่ยเจลุเสียงบอกเลยจ้ะเจอยู่ยังสายเตียลุจีเนี่ยอยู่เทียเจอวิเชียว่าจะไม่นู้ว่าจะไม่ตัวสต้องหูตัวจกเจกูจังให้เตียเอก็ย้อนลังตัวเจนจังให้เนี่ยน้อกูย้อนก็เนี่ยจะทั้งเจเอ็งเช็คก็จิตาป๊อปกูเอกูตัวเจ้าซอจะหอบเวียนน้อละเอก็ต้นชีกูแต่ลุงหันอาหารน้อมองแต่เนี่ยนอนชาตอนนอนเจกูจังจินยอกาจ่าซอเตียลังตื้อเทียเจกูจังนอนมูว่าจะกูมูซ่อนตัวจะกูเชื่อเกียรติตัวจอตอรู้จ้องใจยอกูเนี่ยล้นจ้องเดินเนี่ยเจกูเนี่ยล้นจ้องเนี่ยเจลีเตียก็กูมูจอดต่อเจกูชิปอจ่ากูเจลีมูจอดเจนึงให้นอนจุกเนาะกูช่วยจอกูตัวเจกูยังจีงานเนี่ยตัวกูตัวให้ก็จะรู้สึกเจกูยังจีกะจอกูตุ๊กเกแต่ชิมาจากน้องกูตัวเจกูยังกาขอนี่เนาะงาตัวจอนี่กูตัวชิใช้ยังบอกเลยจ้ะตัวโจก็เอกูท้อก็จีช็อตถ่ากูตัวไม่ตู้เลยเอกองกากูขอนี่เนาะก็สาตัวได้ชิก็จะมุ่งอยู่โจก็เจกูตัวเสียแต่จ้ะกูจะเนี่ยเตีย
เขาคุณชิตาก็ตุ้ตุ้ซื้อเต่าก็แต่ชิมก็สองอันเนี่ยตัวมัวกุลิกะเอเนี่ยน้องก็ตุ้ตุ้เด็กก็กระชิหายวีไอเดียกูยังอุตส่าห์อยากก็ตุ้ตุ้ชิซอตัวเด็กกูแล้วก็ตุ้ตุ้ยังตัวเจก็ยังก็ชิบุก็ตุ้ตุ้ถ้ากูเจก็กระชิหายเท่าจะนู่นนี่ให้น้องเนี่ยน้องกูตุ้ตุ้หน่อยยังน้องกูลุจะเลยถอดนึกถ่ายแค่เต่าก็ละเอ็นจะเลยชิมลงกูลุลอรี่เลยสิเอ็นเช่ก็มัวด้าด้าชีดอนนึงละเจกูตู้เสียเจนึงเนี่ยเจกูตาเจนึงเนี่ยจังสั่งจังมูละเจกูตู้ตู้เสียเจน้องกูเทลิตรอการหลอดเจละเจกูเทลิตรอให้ดอกกูตู้พุ่งยืดเตี้ยอ้ายูเสียตามบอกเลยน้องเจอือเขียตั้งแต่ลูกห้องแต่น้องมวยอือมุนเทียลูกห้องเชียเจนุ่งแต่อือทิ้งใช้ของอีนุ่งเจน้องคนนี้พุ่งยืดรอคงแต่เจกูเทเลมุกแค่รอต่อเกจเชเป็นยอดเจริญดูเชสิเถอะดูเกจเชสิเถอะเจเทมุหายเคลูเชหล่อเท่าเกี้ยอือเต็คงตามทอเจอือเทเลมุยอหัวเช่าเชียละอือมุยอจะลูกห้องเชียแต่น้องไม่ยุคงเสียดอกหอยเตียนน้ออยู่ตัวร้อนเจ้าลอยเนื้อเนี่ยเลยจืดจืดเทียนไออยู่นี่เราย้อนตรงนี้หน่อยว่าจะขออยู่เสียเจว่าจะอุ้ยหนูขอนอกมอตาอุ้ยหนูขอปูซึว่าจะขอจ้องแน่เจอุ้ยกูจังสายเตียนอ้าใช่ย้อนหนูขอเราย้อนเชียนใช่ย้อนเนี่ยจืดเจนน้อซึว่าจะกูตัวพุ่งยังมุกคลิกยังขอจ้องด้วยยอดกูเนี่ยร้อนจ้องเจนกูเนี่ยพุ่งยังจืดหายร้อนลุ่มเจนึงกันพลอหลอดเจจะโปะกูปืนตัวเอจ้างเด็ดเทียเจนึงหนูกูกลัวแต่ยอดกูเนี่ยเดี๋ยวว่าจะกูอยากเสียเทอลุ่มเลยเอกูอยากเช่าของเขกูเนี่ยจืดหายนู่นเลยปุ๊ยกูเขียนนึกซึเจทำแต่เจนึงเนี่ยตัวเจกูเจกูยังตัวเสียเลยเทียเจกูเที่ยวให้น้องจนหนึ่งเดียวย่อพอกูเขียนนะเจย่อกูเขียนก่อนนะแต่ชิมาว่าจะก็จังต้นเทียต่อกูเลยเทียเอเนี่ยน้องย่อก็ลีจ่าก็ต้นเทียต่อกูน้องเจนึงให้ตัวกูไอเดียจะกูมึงย่อเขาตื้อรอหนึ่งยังเทียต่อกูย่าเดียกูมูน้องฉีเท่าลุแต่เฉิมรอน้องเจนี้เทียต่อกูตั้งชอเจกูฉีเสียล่ะเจกูต่อการน้อยเจมารีบเอาไอเดียหนึ่งมุกกูสต้องตั้งยังไงน้อยหนึ่งที่หนึ่งเทียต่อกูจะขอเจกูนี่พุ่งยังนี่หล่นเจ้าเขี้ยเจขี้ฉี่เสียเจบ้านน้อยหนึ่งมุกเจเจเทียนหล่อจนตุน้อยหล่อกูยังว่าเพ่เพ่จนหนึ่งวิจารณ์หนึ่งเนี่ยเจกูแต่ย่อเจกูยังรู้หนึ่งก็เลยแต่ชิมาหนึ่งเนี่ยเจกูเท่าละเจกูเทียสายเตียกูชดจัดชดยาก็หนึ่งชีชดตัวเลยน้อยซึ่งเจกูว่าเพ่เพ่แต่ชอบตัวหนูเทียเจเชหนูยังตัวเสียตัวกูเทียหนูมุดเชียชอบน้องเจนี่เนี่ยเทียหนูจริงก็อยู่เจ้าหนูมึงอยู่เลยตัวพ่อตุนใส่น้องเจน้องหนูเทียหรือว่าอีเสียมึงอยู่ละเจเท่าหนูมึงอยู่เขียนแต่มากูยังมองเสียก็เลยเทียแต่ชิมากูใส่เตียกันเลี้ยงอยู่ที่จีฮะตัวนั่งเลยเนี่ยไอ้เจ้าก็มึงโอเคเลยตัวย้าหลอนเชยเลยยังจีลงเจกูเทลีละว่าอีเสียซื้อเอยอดรู้ชีหันน้อเจกูตื้อกันเดาตาเอกูตื้อละว่าอีตัวคู่เขียนมีหน่วยยาวเลยแต่ชิมาน้อกูนิมุกันยอเราเล่าลีน้อเอกูละเมื่อรู้จักนิ่งๆถ้าจะตัวสาวหัวสาวจัวไอเสียปมไม่รู้เธอก็ละน้อไอเสียก็ปวดจังยอดสักกูละไม่ทักมองกันนิมวันนั่งสอดตามตัวน้อเอ๋จิลีก็อยู่ปัญญาละเจกูยังชิลล์ชอบไปโยก็เอ๋โยก็มัวก็รู้นั่งตรงนี้จ้าละกูเจลาย้อนธรรมะช่วยคือนู้นนอนู้นคือลีนอลีตรงลีนอละซื้อเอ๋กับชิตตัวเสียมัวก็รู้นั่งเที่ยงเท่ากันนอกูท้อจนนอนดาวตัวก็เนี่ยให้เตียตื้อวิญญาณมัวก็เนี่ยมัวอึดจืดเอ๋กูเที่ยลีก็เตียเที่ยเอ็กเทียตลอดไอ้ทุกคู่เขียนเดาช่วงนี้นอนเลยเทียย่อให้เตียรู้ชี้เหินเดาเอ็กก็เนี่ยชิมว่าอึดจืดเอ็กกูรออยู่ก็
chế trả nó của tôi là giấy tôi nhận chế tôi tụi nhớ về tôi xia giống như là có tụi bọn nhẹ là ở miền trong mong ê tôi vinh cho nó ra nên nâng chế cũng muốn thả nó cho chế đi nó xứ thấu ở trong thằng đó cho nên ít chung phong như sở đời ổn nên sở cộng cộng cụ thọc bí là cho ta thọc sau nó thia ê chỗ thọc gọi nên mua luôn chế mua luôn xì mua lũ đà lũ do xứ nơi mua.